ป้อครูอินคำ แม่บัวลอย ขุนแก้ว ป้อหลวงเป๊ง แม่ปิมปา เชื้อกันทา ไปค่ำไปกาในบุปผาป่าเศร้า จึงได้นิมนต์หื้ออาตมานี้เล่า เอาธรรมมาเล่ามาสวดมาเตสน์เตสนา จะได้น้อมนำมาพระธรรมกำสอนขององค์ชินวรพระพุทธเจ้า มาปกใส่เกลาเหนือหัวหื้อหายมืดมัวกำเศร้า บ่ใจ้เอามาเล่าหื้อคนต๋ายฟัง สอนหื้อคนยังตี้ดินได้ต้วงได้ คนต๋ายนั้นใส่เหมือนไม้เหมือนขอน เอาธรรมมาสอน ตี้ไหนจักฮู้ ยามเมื่อเป๋นผู้เป๋นคน ยังบ่นำตั๋วต๋นไปน้อมสากราบไหว้ เพราะฉะนั้นไซร้ป้อแม่ศรัทธาจุ่งได้ตั้งโสตา จิตใจ๋เตี้ยงมั่นอย่ากึ๊ดอื่นอั้น ฟังธรรมจื้อจดจ๋ำเอาไว้ จักเป๋นไม้ไต่ส่องนำตาง เมื่อวายวางจีวิตไปนา บ่ตกต่ำจ๊าอบายแต๊แลนา มนุษย์เฮาเกิดมาอยู่ห้วงกงกา สังสารวัฏฏะอุบัติเกิดขึ้น เตียวอยู่ปื้นธรณีมีโศกีฮ้องไห้ สุขทุกข์ยากไร้แตกดับสลาย มนุษย์ญิงจายสัตว์ต๋ายทั่วหน้า เป๋นเจ้าฟ้ามหาเศรษฐี เป๋นผู้ดีคนฮ้ายคนพังร้ายคนงาม คนล้างจามถ้วยถาด คนฉลาดบัณฑิตบรรพชิต นักบวชก็หนีบ่ป๊นจวดตางต๋าย เป๋นเจ้าเป๋นนาย สี่แปดสี่เก้าก็บ่ป๊นตุ๊เจ้า จักบังสกุล ใผเกิดก่อนมาลุน ฐานะบุญหมดเสี้ยง ก็บ่หลบหลีกเลี่ยงไปไหน สมดังพระภูวนัยกล่าวจี้ว่า จะหลบหลีกลี้ไปบนหนอากาศ ปื้นมหาสมุทรนาคนาคี ขุนเขาคีรี ดงนาป่าไม้หมดโลกใต้ปฐวี ตึงบ่มีเป๋นไปบ่ได้ ป้อแม่ตี้ไหว้ศรัทธาได้ฮู้หันมาเป๋นธรรมดา บ่ได้หยุดขาด เอาผ้ามาปาดวางได้สายศีล ศรัทธาได้ยินพระสงฆ์องค์ข้าเจ้าปลงสังเวชเศร้าว่า พิจารณาพระบังสุกุล ว่าอนิจจา วะตะ สังขารา อุปาทวยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโข จักแปลบรรยายขยายหื้อฟังว่า สังขารร่างก๋ายเฮานี้หนอ บ่มั่นบ่เตี้ยง ฮู้บิดเบี่ยงเปปัง เมื่อยังเกิดขึ้นมาแล้ว ก็ย่อมดับไปหมดลมหายใจ๋ บ่ต้วงบ่ดินหมดขาดสิ้นกิเลสตัณหา หมดทุกข์นานาร้อยแปดปันเก้า สุขเตี้ยงเต้ายาวจีวังนั้นแลนา จีวิตสังขารโบราณนักปราชญ์มนุษย์ทุกจาติภาษา ต้านก็เปรียบเตียมมา เหมือนอยู่กลางภูผาสี่ลูก กิ่งมาถูกทับมาถมมาตนตั๋วหน้าปุ๋น ดีกว่าฮ้องบ่เป๋นไห้ จักเยียะอันใด เฉลยแก้ไขหื้อฮู้แจ้งถี่ คือได้แก่ธาตุสี่ คือดินน้ำลมไฟ เผาภายในเร่าร้อน หื้ออิดอ่อนก๋ายา ร่วงโรยราแก่เฒ่า เจ็บปวดเข่าแข้งขา เจ็บหูต๋าสะปะ มันบ่เว้นละคนใด บ่ว่าคนไทย พม่า ขมุขา มาเลเซีย ออสเตรเลีย ฝรั่ง มันก็เสร็จประก๋างดังตึงเขาตึงเฮา เหมือนภูเขาจากทิศทั้งสี่มาบดบี้ เลือกแล้วบ่ตันอยู่แผ่โห เต้าก้าเต้าเต้าต๋ามกำเล่าอุปมา คนใดนานาลาสาประมาทบ่ฮู้ใส่บาตรทำบุญบ่ฮู้คุณพระพุทธ หลงมุ่นมุกด้วยกิเลสตัณหา ถูกอวิชชาปิดบังห่อหุ้มมัวมืดกุ้มบ่ฮู้จุดหมาย หลงโลกลืมต๋าย หลงก๋ายลืมแก่ หลงผัวเมีย มาลืมป้อลืมแม่ หลงเข้าของยิ่งแย่ มาลืมศาสนา หลงมัวเมาตัณหากามา ลืมแก่ลืมเฒ่า หลงลูกหลานตันเต้า ก็มาลืมวัดลืมวา หลงไฮ่หลงนา ต๋ายเป๋นผีผ่อเฝ้าแต๊แลนา รูปร่างก๋ายาอินทรีย์จีวิตบ่ผิดแผกเพี้ยน เหมือนภาชนะหม้อไห บ่ใจ้เหล็กไหลตี้เปิ้นอวดอ้าง สูญดับแตกม้าง เสื่อมสิ้นสลาย สมดังภาษิตทีฆานิกายว่า สัพเพ เพทะปริยันตัง เอวังมัจจานะจีวิตัง ไขความหื้อฟัง จีวิตสัตว์ตังหลายเหมือนภาชนะหม้อดิน ย่อมแตกบิ่นสลาย มีลวดมีลายตี้นายจ้างหม้อ นั้นแล้วผ่อดีงาม เขียนลายครามรูปดอกงามละมอก ผ่อต๋าต๋ามหลักวิชา ตกแต่งต๋ามลักษณะแห่งไพมัน รูปผิวพรรณผิดแตก จัดจ๋ำแนกดีงาม บางพ่องก็รูปเลี้ยวซ้ำ บ่ดีผ่อ ใหญ่น้อยมันก็บ่เหมือนกั๋น มันก็บ่ใจ้มั่นขันคงทนอยู่ได้ เป๋นของใจ๊ชั่วคราว บ่อยู่ยืนยาวไปได้ สัพพะเครื่องใจ๊ตังมวล ต๋ามกฎขบวนภวสังขาร อุปาทินกสังขาร ตี้มีวิญญาณ อนุปาทินกสังขาร ตี้บ่มีวิญญาณ ก็บ่ยั่งยืนนานคงทนอยู่ได้ บ่ว่าต้นไม้ ภูเขา หอเฮือนเสา ตึกรามก่อสร้าง ย่อมแตกบ้างสลาย นักปราชญ์ตังหลาย มีพระบุญภายพระพุทธเจ้าต๋นปิ่นเกล้าโลกา เตสนาสอนไว้ว่าสัตว์โลกใต้นานา เอาสังขาราจีวิตฝังไว้ ทับถมอยู่ใต้ปฐวี บ่อย่าจ๊าแลนา เพราะฉะนั้นป้อแม่ศรัทธา อย่าได้ลาสาประมาท เกิดมานึ่งจาติหื้อมีศีลมีธรรม อย่าได้ไปใจ๋ดำมืดเศร้า ปานาลานั้นเล่าก็หื้อมีเมตต๋า สัตว์นานาน้อยใหญ่อย่ามาฆ่า ไล่บุบตี๋ อทินนาทานา เวรมณี อย่าได้ยินดีมีใจ๋ลักโลภละโมบเอาทรัพย์สิ่งของ ตี้เปิ้นครอบครองฮักษาเอาไว้ กาเมนั้นไซร้ อย่าได้ผิดลูกเมียเขา มุสาวาทา อย่าไปจุหื้อเปื้อนหูเบาเจื้อง่าย อู้ล่วงล้ายต้มตุ๋นหื้อเปื้อนสูญเสียทรัพย์ ได้ฮับตุ๊กขเวทนา สุราเมรยมัชฌปมา อย่าได้ดื่มสุรายาบ้า หื้อตกต่ำจ๊า ฉิบหายเป๋นอันตรายสังคมปนปี้ จาวพุทธเฮานี้บ่ควรกระตำ หื้อมีสติปัญญาประจ๋ำ ถูกผิดขาวดำเลือกสรรเอาไว้ ความชั่วร้ายตังหลาย อย่าไปก๋ายเข้าใก้ จักได้ฮ้อนไหม้ทารุณ หื้อสร้างแต่บุญกุศล อย่าได้ขาด อย่าได้ประมาทลาสา ฝูงปัณฑิตานักปราชญ์ว่าผู้บ่ประมาทเหมือนผู้บ่ต๋าย คือมีเครื่องหมายบอกไว้ เป๋นผู้บ่ไร้จากคุณงามความดี เถิงว่าเฮาต๋ายไปเป๋นผีก็ยังมีคนอวดอ้าง สรีระร่างเสื่อมสูญ แต่โคตรเหง้าสกุลจื้อเสียงยังอยู่ได้ พระองค์ตรัสกล่าวไว้ว่า รูปัง จีรติ มัจจานัง นามโคตตัง นะ จีรติ ดังนี้ มนุษย์สาคนเฮาเกิดมาในโลก๋าลุ่มใต้ ต่างก็อยากได้สมบัติเข้าของแก้วแหวนเงินทอง งัวควายจ๊างม้า รบรากั๋น เยียะชิงกั๋นเข่นฆ่า มีทั่วหน้าเมืองคนละ ยึดตั๋วต๋นหลงใหลกังไก้ ความจริงนั้นไส้เป๋นสมบัตินอกก๋าย จีวิตนะวางไว้ เอาตวยไปบ่ได้ เป๋นของสมมุติไว้ กิ๋นจ่ายไว้เมืองคน ตี้ดินไร่นา ภรรยาลูกต๋นสามีรถยนต์ ขนไปก็บ่ได้ เป๋นของแลกเปลี่ยนเวียนวนกั๋นใจ๊ เหมือนสิ่งของได้ยืมมา บ่มีสังนา ป้อแม่เป๋นเจ้า โบราณแบบเบ้าบอกปริศนา สี่คนหามนา สามคนแห่เถิดเทิง นึ่งคนนั่งแคร่ สองคนแห่ปาไป จักแก้ไขบอกจี้ คือธาตุสี่ดินน้ำลมไฟ โลภะโทสะโมหะหลงใหล แห่ต๋ามตวยไป สามคนว่าอั้น ส่วนนึ่งคนนั้น ได้แก่จิตใจ๋ สองคนปาไป ก็คือบาปบุญได้สร้าง กรรมชั่วกรรมดีราวีต๋ามล้าง ยามเมื่อม้วยม้าง เมื่อหมอนสมดังข้าวจ้อย แต่งสร้อยคำกลอนนะ ว่าอันทรัพย์สิ่งของเงินตองเติกเต้าต๋าย บ่ปอกเต้าตวยไป กรรมนี้หากแต๊ หากแน่เหลือใจ๋ จักต๋ามตวยไปตางไก๋โลกหล้า ป้ออุ๊ยแม่ป้านั่งนอกนั่งใน จีวิตแลไหวแบ่งไว้เป๋นสาม เกิดมาก้มก๋านเถิงถ้วน 25 แก่กล้าเจริญวัย มัชฌิมวัย 26 ไป 50 เขตขั้นป๊นจากนั้นเป๋นปัจฉิมวัย 50 ไปใก้จะปอ 100 มันก็มีน้อย มนุษย์คนเฮาแล้วแต่บุญกรรม ตึงเขาตึงเฮากรรมหนักกรรมเบา เดิมตี้ก่อนอั้น ความต๋ายนี้นั้น มีหลายประก๋าน ต๋ายเพราะเสี้ยงอายุสังขาร ห่อข้าวหมดเสี้ยง หมดบุญหมดกรรม พร้อมพร่ำกั๋นเสี้ยง หมดบุญอายุ หน้าหมองหม่นเมี่ยง ผิวพรรณบ่เกลี้ยง เหี่ยวแห้งโรยรา มรณาต๋ายโดยอุบัติเหตุ ต๋ายย้อนโรคเอดส์ซ้ำซ้อนตางเพศ ด้วยเหตุเถิงต๋าย ต๋ายด้วยโรคโควิดตี้เกิดขึ้น มนุษย์ญิงจายต๋ายกั๋นถ้วนหน้า ละลูกเมียผัว ป๋นป้อไม้แม่ไม้กำพร้าอยู่ปายหลัง โอย อนิจจา อนิจจัง มาปูนดีนาสังเวช มีทั่วประเทศเมืองไทยนั้นแลนา จีวิตจีวาเปรียบเทียมไว้ เหมือนแคร่ใต้แสงเดือน แสงลางเลือนมืดไปเตื้อน้อย แล้วก้อยมอดดับไป ถูกลมมาปัดสุดเสี้ยงวิสัย ไส้สีสายหมดไป น้ำมันเหือดแห้ง เปรียบจีวิตแห่งคนเฮา หมดบุญอายุบ่ฟังก็เผา เหมือนหอเฮือนเฮาทรุดโทรมเจ๊จ้าย คนอยู่บ่ได้ก็ลุกเฮือนย้าย หลบหนี คนต๋ายเป๋นผีเนื้อหนังกระด้าง ต๋ายเพียงรูปร่างกายา ส่วนจิตวิญญาณ ไปเกิดตี้ใหม่มันบ่ใจ้จักต๋าย นาบุญนักหลายไปเกิดบนห้องจั๊นฟ้า บาปกรรมชั่วจ๊าไปเกิดหม้ออเวจี องค์พระมุนีตรัสบาลีบอกไว้ว่า กัมมุนาวัตตติโลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม ตังขาวตังดำเหลวสามต่ำจ๊า ใผบ่หาบวางขาย มนุษย์ญิงจาย ขวนขวายหาบห่อ ก่อกรรมกระตำเอา ขอศรัทธาจาวพุทธหนุ่มเฒ่า อย่าได้อยู่เปล่าดอมดาย เฒ่างมงายเสียเปล่าเลี้ยงคาบเน่า คืนวันบ่ละขว้างมัน ตังบาปใจ๋ฮึกหยาบแน่นหนา สติปัญญามืดบอด บ่ฮู้ บ่กึ๊ดฮู้รอดสังขาร เวลาก๋านวันคืนล่วงลับ มันบ่ได้หวนกลับคืนมา ขณาตีตาหิโสจันติ ผู้ปล่อยเวลาล่วงเลยไป ไร้ประโยชน์ย่อมเศร้าโศกเสียใจ๋ปายหลัง อนิจจังบ่อยู่เตี้ยงมั่น อายุหดสั้นคืนวัน จะกลับแปรผันเป๋นหนุ่มบ่ได้ เฮือสืบสร้างสมไว้คุณงามความดี วันเกิดเฮาฮู้แน่แจ้งดีหลี วันต๋ายบ่มีใผจักฮู้ได้ ป้อแม่ศรัทธาบ้านไก๋บ้านไกล ตี้ได้เปิดเครื่องฮับฟัง ได้มาฟังธรรมในทีฆากาละคืนวันนี้ ก็ใก้ตี้จะจบลงไปแล้ว เจ้าภาพตี้เป๋นเจ้าเก๊าเจ้าศรัทธา ก็หมายมีป้อหมออินทร์แม่จงดีเชื้อกันทา แล้วก็มีแม่บัวพัดกุหลัน บ้านต้นซานฝาง ได้ร่วมตานเป๋นเจ้าภาพ กัณฑ์เทศน์กัณฑ์ธรรม ได้น้อมนำเอาปัจจัยมา ถวายเป๋นตานโอนเข้าในธนาคาร เมื่อได้หื้อตานแล้วก็จักทำบุญอิสระส่วนกุศลเยื่องนี้ ผายแผ่หื้อไปรอดแก่ดวงวิญญาณ ของป้อครูอินคำ แม่บัวลอย ขุนแก้ว ป้อหลวงเปง แม่ปิมปา เชื้อกันทา ตี้ได้ล่วงลับดับขันธ์ไปสู่โลกปายหน้า แม้นว่าดวงวิญญาณของต้านได้วางอารมณ์อาลัยจิตใจ๋ไปบ่จ้าง หล่อนว่าไปตกห้องขังอยู่ในจตุรอบายตังสี่ ได้ต๋าย เป๋นผีเป๋นเปรต ทุกขเวทเวทนา ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น ดังอั้นก็ดี ก็ขอหื้อนาบุญยราศีตี้ป้อหมออินทร์แม่จงดี ได้กระตำบำเพ็ญอุทิศไปแล้ว ในตี้ข้ากาละวันนี้ ก็ขอหื้อได้ไปจุไปจอดไปรอดไปเถิงเติง ยังดาวดวงวิญญาณ ของผู้ตี้ต๋ายไปแล้วนั้น หื้อได้มาภัตตา ได้มาอนุโมทนา ได้มาฮับเอาเซิ่งส่วนบุญกุศล หื้อได้ป๊นจากตี้ตุ๊กข์ตี้ยาก หื้อได้พรากจากตี้ผลาญ หื้อได้สุขเจยบาน หื้อได้กิ๋นได้บริโภค ได้ป๊นตี้ยาก ได้พรากตี้ตุ๊กข์ หื้อได้เถิงสุขตี้ดี หลอนว่าได้เถิงตี้ดีแล้ว ก็จงไปเติมสลีสัมปติ หื้อได้ดียิ่งกว่าเก่า หื้อได้ร้อยเต้าปันปูน ตกปางไปรุน จงกลับมาสังภิกษ์ปักรักษา อำนวยอวยพร หื้อป้อหมออินทร์และแม่จงดีเจื้อกันทา หื้อได้อยู่ดี มีความสุขกายสบายใจ๋ มีพละก๋ำลังสติปัญญา มีความเจริญก้าวหน้าในหน้าตี้ก๋านงาน ยิ่งๆ ขึ้นไปนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี และขอศรัทธาประชาชนตังหลายตี้ได้เปิดเครื่องฮับฟังรายก๋านประทีปธรรม ของตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้มาเตสน์เตสนาบรรยาย หื้อแก่ต้านตังหลาย ก็ขอหื้อได้บุญได้กุศลเหมือนกั๋นทุกคน มีอายุ วรรณะ สุขะ พละ แก้วกล้าสุขทั่วหน้าศรัทธา อาตมาได้เตสน์ชี้แจ๋งแสดงธรรมมาเรื่องจีวิตเหมือนแสงเตียนไต้ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล เอา ต่อไปให้ตั้งใจ๋ฮับปอน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ อนุโมทามิ อ่ะ จบไปแล้ว เสียงเกือบบ่ผดเนาะ มันเฒ่าแก่แหล่ลายแล้ว มันเป๋นอย่างนี้อะ เมื่อคราวหนุ่มก๋ำลำไม้นี่ โอ้ ใผเตสน์ธรรมนี่ โอ้ เตสน์ปั๊ว ปั๊ว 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 กำเดียวก็จบ แต่บ่เป๋นหยัง เทศน์ได้สบายนะ ถ้าว่าญาติโยมท่านใดต้องก๋านจะหื้อเทศน์อุทิศส่วนบุญกุศลไป ไปหาญาติโกโหติกา อย่างใดก็ได้ก็ติดต่อมาได้เลย ก็จะเทศน์ให้ฟังอนุโมทนาให้ กัณฑ์เทศน์จะมีก็ได้ ไม่มีก็ได้ ก็แล้วแต่เนาะ เอา ญาติโยมตังหลาย ต๋อนนี้ก็ 9 โมงเกิ่งเนาะ เกือบจะ 10 โมงแล้ว แต่ก็บ่เป๋นหยัง ต๋อนนี้เฮายังบ่ป่อยหื้อโทรมาเตื้อนะ เกียมไว้บ่ดาย อย่าไปฟั่งโทรมาเตื้อเนาะ มันยังบ่เถิงเวลา ต่อไปนี้ก็จะได้นำเอาคติธรรมกำสอนมาสู่เล่าสู่กั๋นฟัง หื้อญาติโยมตังหลายได้มีสติสตังค์ ได้เข้าใจ๋นะ คืนวันนี้ก็จะเอาเรื่อง ไม่สนผู้มุ่งร้าย ไม่สนผู้มุ่งร้าย แน่ คนบางคนมีความสุขนะ เมื่อได้หันผู้อื่นมีความสุข แล้วก็ฮู้สึกบ่สบายใจ๋ เนี่ย เรียกว่าอิจฉาเปิ้นนี่เนาะ หันคนอื่นเปิ้นมีความสุขกายสบายใจ๋ มีอารมณ์ดี แต่เฮามีปัญหาหลายอย่าง เฮาฮู้หันแล้วก็ โอ้ย นึกอิจฉานะ เมื่อหันผู้อื่นมีความตุ๊กข์เดือดร้อน ข้อนี้มันก็เป๋นปกติวิสัยของมนุษย์อะเนาะ แต่มีคนอีกจ๋ำพวกนึ่ง ซึ่งเฮานึกบ่เถิงว่าจะมีอยู่ในโลกนี้ แต่ก็มีอยู่แล้ว เกิดขึ้นแล้ว คือคนที่มีความสุขเมื่อได้หันความพินาศของคนอื่น คนจ๋ำพวกนี้จิตแพทย์เรียกว่าเป๋นโรคจิตชนิดนึ่งนะ ในเบื้องต้นชอบไปดูไฟไหม้บ้าน เวลามีรถยนต์ประสบอุบัติเหตุ มีคนเจ็บ มีคนตายก็ชอบไปดู ถ้ามีคนถูกฆ่าตายก็ชอบไปดู นักๆ เข้าไปเมื่อไม่มีความพินาศหื้อดู มักจะก่อความพินาศให้เกิดแก่คนอื่นเสียเอง คนประเภทนี้คือเรียกว่า สะใจ ชอบใจในสิ่งที่ไม่ดี เช่นไปเผาไฮ่เผานาเปิ้น เผาก๊างเฟืองเปิ้น แต่ก่อนก็มีอะนะ มีคนรอบไปเผาก๊างเฟืองเปิ้น โอ้ย เปิ้นเก็บเฟืองไว้จะดีเนาะ เปิ้นเอาไว้ทำสวน เอาไว้หื้องัวหื้อควายกิ๋น มันไปเผา โอ้ย คนคนนี้มันตกนรกหมกไหม้อะนะ เผาสวนเปิ้นพ่อง ของจาวบ้าน หรือชอบเผาป่า นี่ บางทีก็เปิ้นห้ามบ่หื้อเผาป่านะ มันก็ลักเผา เอ๊ะ มันเป๋นจาใดเนาะ บางทีก็เอาเหล็กงองอไปโรยต๋ามถนน ตี้เขาเรียกว่าเสือนอนกิ๋นนี่กะ เปื้อหื้อรถตี้ผ่านไปผ่านมายางมันฮั่วนี่นะ อันนี้ก็เยียะไปเนี่ย อย่างเนี้ยนะ คนเฮานี่มันเป๋นอย่างเนี้ยเนาะ ทำหื้อเสียหาย ทำหื้อเจ้าของรถเสียหาย บางทีเอาเข้าก็แป๋งระเบิดขวดไปขว้างไปทิ้งไปหยัง โอ้ย ทำความเดือดร้อนฮ้อนใจ๋ คนนี่มันบ่น่าตี้จะเกิดมาเนาะ เนี่ย ก่อกรรมทำเข็ญน่ะนะ เกิดมา เนี่ย ต๋ายไปแล้วก็ต้องตกหม้อนรกอเวจีอะนะ บางคนก็ว่า โอ้ย มันมีตี้ไหนเนาะ เออ ก็ลองทำก่ะ มันมีนะ อันนี้แหละ ญาติโยมตังหลาย คนพวกนี้มีมานานแล้ว ตั้งแต่สมัยพุทธกาลก็มีนะ เช่นอย่างนายขมังธนูเนี่ย จ้างนางจิ๋นจ๋ามานาวิกาเนี่ย ไปใส่ร้ายพุทธเจ้าเนี่ยเนาะ กิ้งก้อนหินใส่พุทธเจ้า โอ้ย มันมีเรื่องเยอะแยะไปเลอะ มันเป๋นธรรมดานะ แต่เฮาจะไปเป๋นคนหูเบาก็แล้วกั๋น บางทีเขาก็จุหื้อได้ไก๊หื้อเสียนะ เนี่ย บางคนนี่ชอบทำความพินาศหื้อแก่ผู้อื่น บางทีก็แป๋งโต้ษแป๋งต๋าใส่คนอื่น ใส่ตุ๊เจ้าพ่อง ใส่พระเณรเถรน้อยพ่อง เพราะว่ามันบ่ถูกกับตุ๊เจ้าพ่องหยังพ่องนี่นะ เนี่ยมันมีหลายประเภทหลายอย่างหลายประก๋าน บางทีก็บ่เข้าวัดเข้าวาสักเตื้อ อยู่ตังนอกปู๊นเต้า ควักจีเรื่องนั้นเรื่องนี้ อย่างอั้นอย่างอี้ ติฉินนินทา ตั๋วเองวัดก็บ่เข้า พระเจ้าก็บ่ไหว้น่ะ จะบ่จ้าฮู้จะหันหยัง มอกสงสัยเขาอู้เปิ้นไปหยังไปก็ไปเซาะหาเรื่องหาราวเนาะ โอ้ คนประเภทนี้มันก็มี แต่เฮาก็อย่าไปหวั่นไหวอะนะ กับสิ่งต่างๆ เหล่านี้ ปล่อยมัน ปล่อยมันไป แต่ว่าคนประเภทนี้เวลามันตกทุกข์ได้ยากเนี่ย เฮาบ่ต้องไปอินดูขูนนามันเลาะ บ่ต้องไปจ้วยเหลือหยังมันแหละ เช่นอย่างไฟไหม้บ้านมันก็ปล่อยมันไหม้ไป ไม่ต้องไปขอความช่วยเหลือจากใครนะ เพราะว่าตั๋วเองเนี่ยความประพฤติบ่ดีเนี่ยเนาะ ใผจะบ่จ้วยเหลือ ใผก็จะบ่ได้ไปสนับสนุนส่งเสริมนั่นน่ะ คนบ่ดีนี่ใผตึงบ่สนับสนุนส่งเสริมนะ สนับสนุนแต่คนทำดีนะ เท่านั้นเนาะ อันนี้ก็เป๋นคติสอนใจ๋ อันความดีนี่ตี้ทำไว้ก็ไม่ไร้ผล ถึงอับจนมีคนช่วยอำนวยหนุน ไปถึงไหนมีคนคิดจิตการุณ ก็เพราะบุญที่เราทำกำคงดี เกิดหนหนึ่ง ต๋ายหนหนึ่ง ควรพึงคิด เนี่ยนะ ดำรงจิตเที่ยงธรรมจำเริญศรี แม้นชีพดับทับถมปฐพี ชื่อคงมี เนี่ย ติดไว้ในโลกา นี่แหละ ถือคตินี่แหละสบายใจ๋เนาะ ต่อไปก็จะได้ขออนุโมทนานะ ศรัทธา จื้อจ๋ำเสีย จ๋ำจื้อบ่ได้อะ ท่านพระมหาเสาแก้วเอามาหื้อเข้าบัญชีนี่เนาะ วันตี้ไปทำบุญตี้วัดดอยจอมผ่อนะ มีญาติโยมเอาซองปัจจัยถวายมา เป๋นก๋านบำรุงค่าน้ำค่าไฟนะ สถานีนี่ ก็ ชื่อเจ้าศรัทธาเนี่ย เปิ้นบ่ได้เขียนติดซอง และบ่ได้ถามเปิ้นสักกำนี่หรอก ท่านพระมหาเสาแก้วก็เอามามอบหื้อ เป๋นจ๋ำนวนเงิน 100 บาทนะ อันนี้ต้องสาธุอนุโมทนาเนาะ แล้วมีป้อดีแม่ปุกแสนเตจะนี่มาวันพระวันศีลมาทำบุญตักบาตรตี้วัดห้างต่ำนี่นะ ก็บริจาคเป๋นค่าน้ำค่าไฟ นี่ บำรุงรายก๋านธรรมะ ตางสถานีวิทยุเนี่ยเนาะ จ๋ำนวนเงิน 100 บาท อันนี้ก็ต้องสาธุอนุโมทนา ขอหื้อบุญกุศลดลบันดาลอภิบาลฮักษาญาติโยมตี้มีศรัทธาบริจาคมา ขอหื้อสมต๋ามความมุ่งมาดปรารถนา คิดสิ่งหนึ่งประการใดก็ขอให้สำเร็จเนาะ ดังใจปรารถนานะ ทุกคนทุกท่าน เอา ตอนนี้ก็มาถึงสุดท้าย จะได้เปิดโอกาสหื้อแก่ญาติโยมเนาะ ได้แจ้งผลก๋านรับฟังในคืนวันนี้นะ ว่ารับฟังเป๋นจาใด ชัดเจนบ่ชัดเจน แล้วก็มีสาระ มีประโยชน์อะหยังอย่างใดพ่องเนี่ยนะ นะ ฟังไปแล้วนี่ มันได้อะหยังอย่างอะเนาะ อู้ง่ายๆ ก็คือว่าฟังไปแล้วมันได้อะหยัง ได้อย่างใดพ่องนี่เนาะ เออ อันนี้ก็โทรมาได้นะ โยมนะ 081 993 4074 081 993 4074 โทรมาอู้มาเอ่ย มาเยี่ยมมาเยียนกั๋นเปื้อคลายเครียดหายง่อม หรือว่าใผจะมีปัญหาอะหยังอย่างใด ก็ โทรถามมาได้เนาะ อันนี้ก็มีหลายผู้หลายท่านนะนะ บางทีก็โทรมา เดี๋ยวใครไม่รู้นะ โทรมานี่หนึ่งสายเนาะ เดี๋ยวจะลองดูนะ อ้าว โทรกลับไปให้ 5379 เนี่ย ไม่รู้ของใครอะเนาะ อ้าว ว่าไง กดผิดกา เออ ว่าจะได้ โทรมาจากไหน ฮะ โอ้ ว่าทำเหมือนเดียวเนาะ ไปเจอ เออ ม่วนบ่ได้กา ได้คติก่อ เออ ว่า เดี๋ยวมีสติสอนใจ๋ สบายใจ๋ ท่านได้ฟังธรรมะ นอนตื้มหลับปะตุ๊ลุง แต่ เออ โยมอยู่ไหนนี่ บ่าเดี๋ยวนี้จื้ออะหยัง อยู่บ้านห้วยน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง แม่กองแรง อ๋อ แม่หยังก่อ แม่กองแรง อ๋อ แม่กองแรง อี้เนาะ บ้านห้วยน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง อ๋อ รับฟังเป๋นจาใด ชัดเจนดีบ่ โอ้ ชัดเจนดี อ๋อ ฟังจ๋นทุกองค์ทุกคืนน่ะ ฟังคลื่นของคุณโยมดารุณีกะ ก็ว่าไหน เจ้า ฟังคลื่นของโยมดารุณี ศูนย์ เดี๋ยวก็ 06 เออ ศูนย์หยัง 103.50 เออ 106 เออ 106 อ๋อ ของเรานี้ สถานีเกสร อ๋อ เปิ้นก็ไปในเครือสัญญาณของเปิ้นเนาะ เจ้า อ๋อ นี่ เจ้า ขอบใจ๋อนุโมทนาเนาะ คลื่นวิทยุ ไหว้ ของเมืองปานเนาะ ไหว้สา เจ้า ตุ๊ลุง เจริญปอนเน้อโยมเน้อ สาธุ สาธุ อนุโมท ติดตามฟังตลอดแหละ เจ้า เจ้า อ้าว อนุโมทนา เอาสายต่อไป เจ้า เนาะ เจ้า เอา สายต่อไป เอาว่าจาใด เอามานี่หนึ่งสายเนาะ อ้าว เจริญปอน กราบนมัสการเจ้า ตุ๊ลุง เออ โทรจากไหนฮะ ตี้ไหนนี่ จากหนองบัวชัยปราการเจ้า โอ้ย หนองบัว อำเภอชัยปราการ โอ้ สับรับฟังเป๋นจาใด เจ้า มันเป๋นประจ๋ำม่วนดีเจ้านี่ เออ ธรรมม่วนดีเจ้า เออ ได้คติสอนใจ๋อยู่เนาะ เจ้า ติดต๋ามตลอดเน้อตุ๊ลุง เออ อนุโมทนาสาธุเน้อแม่เน้อ แม่จื้อหยังอ๋อ แม่สุธรเจ้า อ๋อ แม่สุธรเนาะ อยู่ชัยปราการ เจ้า อยู่ดีมีสุขเน้อแม่เน้อ อนุโมทนาสาธุ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ อ้าว สายต่อไปเนาะ อ้าว สายต่อไปมาแล้ว อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า หลวงป้อ เจริญปอน โยมอยู่ตี้ไหนอย่างใด จื้อเสียงเรียงใด อยากจะฮู้จักเนาะ นางสายพิณ กันทยา อยู่บ้านตงซ่านเจ้า หมู่ 1เจ้า โอ้ ตำบลบ้านขอ อำเภอเมืองปาน จังหวัดลำปางไปนะ เออ จังหวัดลำปางเนาะ เออ เจ้า ขอบคุณหลวงป้อเนาะ หลวงป้อเนาะ หื้อคติความฮู้มาเจ้า เสียงดังฟังชัดดีเจ้า อ๋อ เจริญปอน แม่สายพิณ อยู่ดีมีสุข เจ้า นะ อายุมั่นขวัญยืน เจ้า สาธุเจ้า กราบไหว้สาเจ้า สาธุ สาธุ เมืองปานมาแล้ว ชัยปราการมาแล้ว ยังตี้ไหนแถม เจริญปอน ไหว้สาท่านพระครูเจ้า เจริญปอน โยมโทรมา อยู่แม่สายเจ้ อ๋อ โทรมาจากแม่สาย แม่แก้วแม่สายเจ้ แม่ฝาย แม่สาย แม่หยัง แม่สาย แม่สาย จังหวัดเจียงฮาย เจ้า โอ้ อำเภอแม่สายปู้นนะ ติดกับชายแดนพม่านะ เจ้า พิณดีติดชายแดน เจ้าบ้านหนองอ้อ ตำบลปงผา อำเภอแม่สาย จังหวัดเจียงฮาย โอ้ ฮับฟังเป๋นจาใด ชัดเจนดีก่อ บ่าแลงชัดเจนอยู่ มันเป๋นฝนเป๋นลม ฟ้าแพ้ว่าฮ้องกั๋นเลย แล้วหาได้มาเปิดฟ้าตะกี้น่ะ พอสุดท้ายละ เออ ผิดเหียกั๋วฟ้าผ่าเนาะ เจ้า เจ้าดี เสียดายพุทธ เออ ใช่ เออ ฮับฟังชัดเจนดีเนาะแม่เนาะ ชัดเจนจัดดีอะ จากสถาน อันนี้โทรมาจากอำเภอแม่สายนะ โอ้ แม่หยังก็ จื้อแม่หยัง จื้อแม่แก้ว พญาโสมเจ้า อ๋อ แม่แก้ว พญาโสม อยู่อำเภอแม่สาย จังหวัดเชียงรายเนาะ เจ้า ฮับฟังชัดเจนดี สถานีฉันโก้งวิดีโอ อ๋อ 90.25 อ๋อ สถานีสันโก้งเรดิโอ 91.25 90.25 90.25 เนาะ เจ้า เออ ขอบใจ๋อนุโมทนาเน้อ เจ้าของสถานีตวยเนาะ สาธุ เป๋นก๋ำลังใจ๋หื้อเน้อ สาธุ สาธุ อนุโมทามิ สาธุเจ้า อ้าว สายต่อไปนี่มาจากแม่สายเนาะ เอาแม่สายเปิ้นก็ฮับได้ เปิ้นมีสถานีตี้ได้ก็สัญญาณไปเนาะ นี่มาอีกหนึ่งสาย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โยมโทรมาจากไหน แม่คำนวณ อยู่ตำบลเชียงซ้อน อำเภอเมืองปาน ลำปางเจ้า อ๋อ แม่คำนวณฟังเป๋นประจ๋ำอยู่แล้วเนาะ เป๋นแฟน เจ้า รายการธรรมะ ฟังกู้ต๋นกู้องค์เนี่ย แม่คำนวณนี่เนาะ ก็ดีแล้ว ดีแล้ว เจ้า สอง ดี ฟัง ฟังแล้วมันม่วนสบายใจ๋เจ้า อ๋อ บ่เครียดเนาะ สบายใจ๋ดี ฟังธรรมะเนาะ เจ้า สบายใจ๋ดี ว่าจะได้ฝนตก ฮ้อนก่อ เย็นก่อ อีกอะเนาะ นั่งไป 2-3 วันนี่แหละเจ้า 2-3 วันก่อนมันตกอยู่ อ๋อ เจ้า ย่างไปได้ 2 วันนี่เจ้า อ๋อ มันก็ต้องไปตกตี้อื่นพ่องนะกันเนาะ มันไปตกตี้เก่าตี้เดียว มันจะบ่ยุติธรรม เจ้า อนุโมทนาเน้อ แม่นวล แม่ศรีนวลนี่ไงเนาะ เจ้า แม่คำนวณเจ้า คำนวณ คำนวณ บ้านแจ้ซ้อน เจ้า อำเภอเมืองปาน จังหวัดลำปาง เจ้า ได้โทรมาแล้ว อนุโมทนาสาธุ เจ้า กราบไหว้สาเจ้า อ้าว สายต่อไปเนาะ เออ นั่นมาแล้ว อ้าว เจริญปอน นี่อ่ะ อ้าว มันซ้อนกั๋นก่ะหา อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อุ๊ยอินอยู่แม่สาวสำเมิงฟัง ไม่วางเรดิโอเน้อ เออ แม่อุ๊ยปินนี่ก่ะ แม่อุ๊ยหยังก่อ แม่อุ๊ยอิน แม่อุ๊ยอิน เจ้า แม่อุ๊ยอินอยู่อำเภอสำเมิงเนาะ เจ้า อยู่แม่สาบเหนือ เจ้า แม่สาบเหนือเจ้า เออ ฟังชัดเจนดีเนาะ ชัดเจน ฟังตุ๊ลุงนี่บ่เครียดนะ โอ้ ตุ๊ลุงมัน โอ้ ม่วน แต่ ดีเนาะ โอ้ ม่วน ตุ๊ลุง เจ้า อนุโมทนาสาธุเน้อ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน้อ เออ ฟังสถานีวิทยุใดก่อ เออ แม่วางเรดิโอเจ้า อ๋อ แม่วางเรดิโอเนาะ เครือข่ายตี้เปิ้นเข้าสัญญาณไปเนาะ ขอบใจ๋อนุโมทนาเจ้าของสถานีตวยเน้อ เจ้า สาธุเจ้า วัณโณ สุขัง พลัง อ้าว สายต่อไปเนาะ เฮาก็เปลี่ยนกั๋นโทรไป สัญญาณมันขี่กั๋นเนาะ ก็บ่เป๋นหยัง ก็โทรมา บางทีมันก็ติดอะ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน้อ อ๋อ ติดต๋ามตุ๊ลุง ก็มาแต่เจ๊ามาแล้ว เป๋นฝนตกเจ้า อ๋อ คลื่น ฟังคลื่น 98.75 วัดห้วยตองสักเด้อเจ้าเด้อ อ๋อ ชัดเจนดี อ๋อ ชัดเจนดีเนาะแม่เนาะ แม่สุแก้วเนาะ เจ้า แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ บ้านโฮ่ง ละปูน อนุโมทนา เจ้า ฝนตกเด้อ สาธุ ตุ๊ลุง ฝนก่ำลังตกเจ้า เออ ดีนะ ชุ่มเย็นดี เจ้า เนาะ สาธุเจ้า สาธุ สาธุ อนุโมทามิ อ้าว อันนี้แม่สุแก้ว บ้านฮงละปูน โทรมาแล้วเนาะ อันนี้มาอีกนี่หนึ่งสาย อ้าว เจริญปอน ค่ะ เจริญปอน เจริญปอน ว่าได้โยม โทรมาจากไหน ไหว้สา เจ้า ฮะ ไหว้สาเจ้า โทรมาจากไหนจ๊ะ ฮะ แม่โทรจากอันลำปาง อ๋อ ลำปางเนาะ เจ้า เมือง เมือง อำเภอไหน อำเภอแจ้ซ้อน อำเภอแจ้ห่ม อำเภอแม่ทะเจ้า โอ้ นี่อำเภอแม่ทะปู้นน่ะเนาะ โอ้ เจ้า รับฟังเป๋นจาใดพ่องหา ม่วนดี เข้าใจ๋ตวย ม่วนดี สบายใจ๋ตวย สบายใจ๋ตวย อันลูกบ่าวชอบอี่แม่ อี่แม่อันเฮียนอันหลวงป้อว่า อันอนุโมทนา เจริญปอนนี่ค่ะ เจ้า เจริญปอนน่ะเนาะ ลูกบ่าวใค่หัวนี่เนี่ยว่า อัน สุมาเตะตี้เฮียน เออ บ่เป๋นหยัง แม่มันก็ผิดพลาดไปเนาะ เจ้า ตุ๊เจ้าอู้กับญาติโยมนี่เปิ้นจะว่าเจริญพรนี่เนาะ เจริญพร แล้ว นั่นเนาะ อี่แม่ตั้งไว้จะว่าเจริญพร ละกัง ญาติโยม ญาติโยมจะอู้กับศรัทธานี่ก็คือนมัสการ เจ้า ไหว้สา นมัสการ อันนี้ก็ว่าไปเนาะ เจ้า ขอบใจ๋อนุโมทนานะแม่เน่อ อยู่อำเภอแม่ เจ้า จังหวัดลำปาง ขอเป๋นก๋ำลังใจ๋เมินๆ เน่อ อนุโมทนาสาธุ สาธุ อนุโมทนาเช่นกั๋น อ้าว สายต่อไปเนาะ อ้าว สายต่อไปมาแล้ว อ้าว จะไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ ฟังอยู่เนาะ มาจากแจ้ มาจากแจ้ห่ม แม่ตาไหนเจ้า ฟังทุกวันเนี่ย แม่สุไหนกับแม่หยังก่อ แม่ต๋าเจ้า อ๋อ อยู่อำเภอ แม่ต๋า แม่ตาไหนเจ้า อ๋อ แม่สา ฟังกู้ต๋นกู้องค์เจ้า ฟังตุ๊ลุงม่วนดีหรอ บ่เครียดละ ฮะ เครียดบ่ บ่เครียดนี่เจ้า เออ นั่นแหละ ยิ้มแย้มแจ่มใสไว้ มันจะได้หายทุกข์ หายโศก หายโรค หายภัย เราไม่สนใจ เจ้า ความเจ็บไข้ได้ป่วย เจ้า มันก็เลยหายไปคนเดียวมัน เจ้า ก๋ำลังใจ๋เน่อเจ้า ไหว้สาเจ้า อยู่ดีมีสุข สาธุ สาธุ อนุโมทามิ เอาตี้ไหนแถมเนาะ จะโทรเข้ามา ตางเมืองพาน มีไหม พะเยา ดอกคำใต้ เจียงฮายมาแล้วนะ แม่สายปู้นก่อน โอ้โห ไก๋ปู้นก่อน รับฟังเนาะ จะรับได้แถมนักสองสามสาย วิสาขบูชาเนาะ จาวพุทธเฮาก็ได้ไปทำบุญใส่บาตร ไปฟังเทศน์ฟังธรรมต๋ามสมควรแก่เวลา เพราะว่าเปิ้นบ่หื้อคนนักคนหลายโลก อย่างน้อยถ้ามีความจ๋ำเป๋นจะเยียะจะทำ เปิ้นก็หื้อทำเยียะได้ เปิ้นก็บ่เถิงกับห้ามเนาะ แต่ไม่ให้เกิน 50 คนนี่นะ ต้องใส่แมสเหีย ใส่หยังเหีย ป้องกั๋น ล้างมือด้วยเจลนี่เนาะ เออ ก็ดีเนาะ เฮาก็ได้ทำไปเปื้อเป๋นก๋านฮักษาขนบธรรมเนียมประเพณีเนาะ เอ้า มีใครบ้างตี้จะโทรมา จะรับสายได้อีกอยู่ประมาณสองสามสาย อ้าว เจริญปอน ไหว้สาตุ๊ลุงเจ้า โอ้ โทรติดสามสี่เตื้อ ตึงมา แต่อันกะ มันของใผแฮงกว่าคนเข้ามาก่อนเนี่ยเนาะ มันซ้อนกั๋นได้ บ่เป๋นหยัง จ๋ำได้ก่อเจ้า แม่สลัด แจ้ซ้อน เมืองปาน จังหวัดลำปางเจ้า อ๋อ แม่สลัด แจ้ซ้อนเนาะ เออ มาฟังกู้ต๋นกู้องค์เจ้า ฟังตึงวัน มันได้ทำได้ฟังนี่นอนหลับเจ้า เออ แต่เนาะ เป๋นอันติดเลยเต๊อะเนาะ เจ้า เออ เป๋นหยัง ติดดี ติดอย่างเนี้ยเนาะ ติดบุญ ติดกุศล ติดพระธรรมกำสอนดีกว่าก๋านติดก๋านพนัน ของดีเฮาก็ ของดีเฮาก็ชำระยา ของดีๆ เฮาก็จ๋ำไว้นะจ๊ะ เออ อันเนาะ ตี้ปฏิบัติได้ก็ปฏิบัติเนาะ ตี้บ่ เจ้า ตี้บ่ได้ก็พยายามเนี่ยเนาะ เออ เจ้า คนเฮาความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้นั่นเนี่ยเนาะ เจ้า ดีละ ดีละนะ อนุโมทนาสาธุเน้อ แม่สลา เจ้า เนาะ สาธุนะเจ้า เอาสายต่อไปเนาะ จะมีแถมก่อหา ยังแถมประมาณสองสายเน้อ ญาติโยมตี้จะฮับได้เนาะ นี่มาแล้วหนึ่งสายแล้ว อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง จื้อ แม่เจนจิลา บ้านปิน อำเภอดอกคำใต้เจ้า อ๋อ แม่เจนจิลา บ้านปิน อำเภอดอกคำใต้ มาแล้ว เจ้า ฟังชัดเจนดีก่อ หยังก่อเจ้า ฟังชัดเจนดีก่อ อ๋อ ชัดเจนอยู่เจ้า ได้หยังพ่อง ฟังตุ๊ลุงเทศน์ธรรมโตย ได้คติสอนใจ๋ดีขนาด ได้อยู่เนาะ เจ้า หลายอย่างหลายอันเนาะ โอ้ ฟังตั้งแต่ต้นจ๋นจบนะ อ๋อ แต่ เจ้า เจ้า ฟังกั๋นนักกั๋นหลายอยู่เนาะ บางทีเปิ้นก็โทร เจ้า บ่ตันพ่อง โทรบ่ติดพ่องนี่เนาะ เออ มันเป๋นฟังนักเจ้า ฟังนักเนาะ เดี๋ยวก็เกือบตึงบ้านกั๋นเนาะ เจ้า ฟังนักฟังหลาย ตี้ฟังตี้ฮู้แล้วหยังเปิ้นถามกับเจ้า เออ เปิ้นถามว่าหยัง เปิ้นถามแม่ เจ้า เปิ้นถามกา เปิ้นว่า แม่เจนจิลาโทรยังได้ถึงติด เปิ้นใค่โทร เปิ้นก็โทรบ่ติด เปิ้นว่า เออ มันกดเอาไกล เนาะ เปิ้นว่า เปิ้นว่าม่วน บางคนยังใค่จวนแม่ไปแอ่วหำกองกั๋น เป๋นหยังเนาะ วันหน้าเฮาก็ได้ปะกั๋นเนาะ เจ้า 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 อนุโมทนาสาธุเน้อ แม่ เจ้า เจนจิลา เจ้า ตุ๊ลุง บ้านปินเนาะ เจ้า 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 อีกหนึ่งสาย ญาติโยม สายสุดท้ายนะ ใผจะเป๋นคนสุดท้อง น้องสุดท้าย อ้าว มาแล้วบ่ อันนี้สายสุดท้ายนะโยมนะ เพราะว่าจะหมดเวลาแล้วเนาะ อ้าว เจริญปอน ไหว้สาเจ้า อ๋อ อันนี้ถ้ามาตางดอยหล่อนะ เออ แม่หยังก่อ แม่อวนเจ้า อ๋อ แม่อวน อำเภอดอยหล่อมาแล้ว อ๋อ ดีละ ดีละ ชัดเจนดีเนาะ แม่ฟังคลื่นหยัง คลื่นห้วยสมศักดิ์ เออ ห้วยสมศักดิ์นี่เนาะ เปิ้นก็สัญญาณไฟก็ชัดเจนดีอยู่เนาะ เจ้า ชัดเจนดีเจ้า เออ ได้ฟังกั๋นโดยทั่วถึงแต๊เนาะ เจ้า ดีแล้ว ฟังตั้งแต่ต้นมาแล้วนะ ดีที่สุด ฟังแล้ว เพื่อแต่จ่ายค่าไฟ ฝนตกบ่ได้ ตกแต่เจ๊าอะหน้อย บ่าเดี่ยวนี้ยัง อ๋อ เย็นอยู่โลเนาะ ฝนตก เจ้า เย็นอยู่เจ้า อนุโมทนา สาธุเจ้า สาธุเน้อ แม่อวนอยู่ดีมีสุขเน้อ เจ้า สาธุ อายุมั่นขวัญยืน เอาละ ญาติโยมตังหลาย ต๋อนนี้ก็หมดเวลา เวลาหมดแล้วเนาะ เฮาก็ปบปะกั๋นในวันพัดหน้าเนาะ ต่อไป ดูเหมือนไวหั้นนะ กำๆ ก็วันพัดวะ เฮาเมาเยียะก๋านเยียะงาน ก็จะใดก็บ่ฮู้เนาะ เออ ก็ต้องขอขอบใจ๋อนุโมทนาสาธุกับสถานีวิทยุดอยหมอกเรดิโอนะ ของโยม คุณโยมดารุณี และก็สถานีวิทยุต่างๆ หลายสถานีตี้ได้เกาะสัญญาณในเครือข่ายนี้ ขออนุโมทนาสาธุเจ้าของสถานี ผู้ดำเนินรายการสถานีทุกๆ สถานี และก็ขอขอบใจ๋อนุโมทนาศรัทธาประชาชนญาติโยมตังหลาย ตี้ได้เปิดเครื่องสดับฮับฟังรายก๋านประทีปธรรม วันพฤหัสบดี ในวันนี้ก็ขอหื้อทุกคนทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีความดีอยู่กับตั๋วตลอดไป ทุกคนทุกท่านด้วยเทอญ ขอความเจริญในธรรม และความผาสุกทางใจ จงบังเกิดมีแก่ญาติแก่โยมท่านสาธุชนทั้งหลาย โอกาสต่อไปนี้ท่านสาธุชนทั้งหลาย จะได้ฟังปาฐกถาธรรม เรื่องแผ่นดินธรรมและแผ่นดินทอง ซึ่งขณะนี้รัฐบาลเราได้มีโครงการนี้ออกมาเพื่อจะเห็นว่า จะหื้อประชาชนชาวไทยนั้น ได้หันความสำคัญของคุณธรรม บางครั้งบางคราวอย่าว่าแต่คนธรรมดาสามัญ แม้แต่ผู้ใหญ่ผู้โต ก็เกยหื้อสัมภาษณ์ว่า เมื่อคนเฮานั้น ต๊องยังจะต้องก๋านอยู่ ปากยังต้องก๋านอยู่ แล้วต้องก๋านความสุข แผ่นดินนี้จะเป๋นแผ่นดินธรรมได้จาใด เพราะฉะนั้นจะต้องมีทองเหียก่อน แล้วถึงจะเกิดความเป๋นธรรมเมื่อลุน ความเข้าใจ๋อย่างนี้ยังเป๋นความเข้าใจ๋ตี้คลาดเคลื่อนจากความจริงเป๋นอย่างมาก เพราะมีคนเคยเล่าหื้อฟังเป๋นอย่างนี้ คนเฮาถ้าบ่มีคุณธรรมแล้ว จะมีทองปานใดก็ต๋าม บ่สามารถตี้จะครองทองนั้นไว้หื้ออยู่ยั่งยืนตลอดกาลนานด้วย เพราะขาดคุณธรรม โยมตังหลายจะหันว่าบางคนนั้น ป้อแม่ต๋ายทิ้งมรดกไว้ ทรัพย์สมบัติเป๋นจ๋ำนวนมาก ถ้าเฮามามองด้วยสายต๋าของเฮาว่า ถ้ากิ๋นนี้นะ กิ๋นไปแล้วก็กิ๋นกำนึ่งเอาขว้างกำนึ่ง อย่างเงี้ยทรัพย์สมบัติก็จะบ่หมด ท้ายตี้สุดมันก็หมด บ่เถิงเกิ่งเถิงก๋างคนก็ปี๋สองปี๋ก็หมดไป หรือบางคนถูกหวยรวยเงินได้เป๋นล้านสองล้าน ทราบข่าวบ่เมินก็ต้องมีอันเป๋นไป เพราะเหตุว่าขาดอะหยัง ขนาดตี้มีทองอยู่แล้ว ยังอันมีอันเป๋นไปต่างๆ นานา บางคนตี้สุดมากิ๋นยาต๋ายก็มี เพราะเหตุว่าบ่ได้เอาคุณธรรมมาใจ๊ บ่มีธรรมเหียก่อน เพราะฉะนั้นธรรมะจึงเกิดขึ้นมาก่อน แล้วก็จึงมีทอง คนใดตี้มีธรรมเหียก่อนแล้วมีทอง ทองนั้นจะยั่งยืนและเจริญรุ่งเรือง ถ้าเกิดทองขึ้นเหียก่อนแล้วบ่แสวงหาธรรมะ ถึงจะเป๋นประธานาธิบดีก็อยู่ในบ้านในเมืองบ่ได้ เพราะขนาดประธานาธิบดีอย่างตี้ท่านตังหลายทราบข่าว อู้เถิงความสุขแล้ว จะหาความสุขตี้ไหนจะมาเปรียบ สูงสุดแล้วในประเทศนั้น แล้วถ้าอู้เถิงด้านกามคุณต่างๆ รูป เสียง กลิ่น รส โผฏฐัพพะ มีพร้อมหมด อยู่ตี้ในพระธาตุนั้นหมด จะมีอนุสักกี่คนใผก็บ่ว่าหยัง ทรัพย์สมบัติ มีบ้านมีจองทั่วทุกจังหวัดในประเทศนั้น แต่แล้วตี้สุดมาท่านก็อยู่ไม่ได้ ถูกประชาชนเขาไล่ประณาม ต้องหนีหัวซุกหัวซุนไปอยู่ต่างประเทศ ผืนแผ่นดินของตั๋วเอง บรรพบุรุษของตั๋วเองก็อยู่บ่ได้ เพราะขาดอะหยัง อันนี้เป๋นเครื่องพิสูจน์ได้โดยตรงว่าเพราะขาดคุณธรรม ถ้ามีธรรมขึ้นเหียก่อนแล้ว ก้อยเป๋นก้อยไปขึ้นมา แต่น้อยแต่น้อย ทองมันเกิดขึ้นมาจะอยู่จีรังยั่งยืน ประเทศต่างๆ ตี้จะต้องพินาศล่มจมไป ถูกลัทธิอื่นเขาครอบครอง วัฒนธรรมประเพณีของตั๋วถูกกลืนหายไปบ่ฮู้เสี้ยง เพราะเหตุว่า หันว่าเปิ้นจะจ้วยเหลือ หันว่าตั๋วเองนั้นจะได้เป๋นใหญ่เป๋นโต เขาต้องก๋านทอง ก็เลยบ่มีคุณธรรม อย่างว่า ท้ายตี้สุดมาตั๋วเองแทนตี้จะได้ฮับมรดกทรัพย์อะหยังอะหยัง คุณงามความดีตี้ตั๋วทำมา ตี้สุดมาบ่ได้หยังสักอย่าง เอาปี้เอาน้องชาติเดียวกั๋นล่มจม เพราะขาดคุณธรรม อาตมามองหันว่า รัฐบาลสนับสนุนเรื่องนี้ขึ้นมาในเมืองไทยของเฮาเหมาะสม อยากจะหื้อทุกซอกทุกมุมนั้นมีธรรมะเหียก่อน ถ้ามีธรรมะแล้ว อย่างบ้านเฮาเมืองเฮาในสมัยโบราณ ท่านตังหลายลองคิดผ่อ เพราะคนเฮามีคุณธรรม อาศัยต้นไม้ อาศัย ก่อนนี้จะตัดต้นไม้นั้น บ่มีกฎหมายไปห้าม เอาอะหยังมาห้าม เอาผีไปห้าม หล่งนี้ดงนี้เป๋นผีกะยักษ์เน่อ แล้วใผไปตัดต้นไม้บ่ได้ ผีจะหักคอนะ แล้วเปิ้นก็กั๋วแต๊ ก็ต้นไม้ก็อยู่ได้แต๊ อันนี้ลองคิดผ่อ คือคุณธรรมนั่นเองอะ อยู่ได้เฮาจ๋นสืบลูกสืบหลานมาจ๋นกระทั่งปัจจุบันนี้ พอมาบ่าเดี่ยวนี้ คุณธรรมมันหายไปเหีย เรื่องผีเรื่องสางคนบ่เคารพนับถือ เพราะมีครูบาอาจ๋ารย์มาสอน บ่มีกฎหมายก็จ้วยหยังบ่ได้ อะหยังเกิดขึ้น ฝนก็บ่ตกต๋ามฤดูกาล เพราะบ่มีน้ำใจ๊ ฝนบ่ตกมาก็เพราะว่าไม้มันล้มละลาย มันถูกฟันไปเหียหมด คือขาดคุณธรรมนั่นเอง ถ้าศีลธรรมเข้ามาหาในจิตในใจ๋ทุกคนแล้ว ต่อไปเบื้องหน้าอาตมาว่าทองมันจะเกิดขึ้น นั่นก็คือทุกคนนั้นเอาใจ๋ใส่ดูแลกั๋น บางทีบางบ้านนี่ตั้งกลุ่มตั้งก้อนเป๋นรูปสหกรณ์ คือมีคุณธรรมจัดดี พอก๊าขายหยังมาขึ้นมาดีมาหน้อย เพราะกำไรเฮาจะต้องแบ่งกั๋น ไปถูกคนอื่นยุยงหันหื้อกำไรดี หันทองดีหรือกว่าปี้กว่าน้อง หันทองดีกว่า คุณธรรมก็เลยเอาไปขาย กลุ่มก้อนนั้นสหกรณ์นั้นก็แตกแยกกั๋น เพราะว่าไปมุ่งแต่เงินอย่างเดียว หาความร่ำรวยใส่ตั๋วอย่างเดียว เมื่อท่านทั้งหลายเข้าใจ๋นี้แล้ว ว่าคุณธรรมจะเกิดขึ้นได้อย่างไร ก็อย่างตี้อาตมาเกยเล่ามาว่า เฮาจะต้องมีก๋านฟัง ก๋านฟังนี่โยมตังหลายอย่าไปกึ๊ดว่าพระมาสอน พระมาเตสน์ ถ้าโยมกึ๊ดอย่างนั้น โยมจะบ่ได้หยังมาสักอย่าง เพราะว่าบางคนไปคอมเมนต์ตุ๊เจ้า ไปคอมเมนต์ตุ๊เจ้า ไปจังสลิดตุ๊เจ้าก็มี ก็เลยบ่ใค่ฟังธรรมะ ความจริงธรรมนี่เป๋นกำสอนของพระพุทธเจ้า คนเฮานี่ คนไทยเฮานี่มีรสนิยมอย่างบ่าเดี่ยวเนี่ย ผ้าครัวทั้งๆ ตี้หยิบในเมืองไทยแต๊ๆ บ่เจื้อคนไทย คนไทยก็เลยส่งไปนอกประเทศ เนี่ย แล้วก็ต่างประเทศส่งเข้ามา อันนี้คือของต่างประเทศ คนไทย ความจริงคนไทยเฮาเนี่ยเป๋นคนทำ อันนี้จากไทยแลนด์มาเป๋นเจแปน ไปเหียก้า ไปเป๋น USA ก้าอย่างนี้ แล้วก็คนไทยก็หุมซื้อกั๋น ทั้งๆ ตี้เฮาซื้อของเฮาเนี่ย เฮาจะถูกกว่านั้น เฮาจะต้องเพิ่มขึ้นนะ เพราะภาษีขาเข้าเข้ามาดัน ดังนี้เป๋นต้น อันนี้คือคนเฮา ถ้ากึ๊ดว่าธรรมเนี่ยเป๋นของตุ๊เจ้าต๋นนั้นต๋นนี้เตสน์ คนเฮาจะบ่ใค่ฟังกั๋น เพราะบ่ใค่เจื้อ คือโยมกึ๊ดว่าธรรมเนี่ยเป๋นกำสอนพระพุทธเจ้า แล้วตุ๊เจ้ามีหน้าตี้เอามาเทศน์หื้อโยมฟัง โยมก็ฟังธรรมเนี่ยคือฟังกำสอนพระพุทธเจ้า อันนี้เฮาถ้ากึ๊ดอย่างอี้ กึ๊ดถูกต้อง เฮาจะบ่จังคน เพราะอาตมาโดนแซวมาหลายเตื้อ คนขี้เหล้ามันแซว เขายังบ่ฮู้มัดเมาเลยนะ จะเอาสักวัน จ๋นลงข่าวหน้าหนังสือพิมพ์หน้านึ่งเต็มเปิ้นเวิ้น เตื้อเฮาเตสน์ไปมันจับใจ๋ดำ มันโคตรอะ เฮ้ย กิ๋นก็กิ๋นกับเปิ้นเนาะ กิ๋นกับเปิ้น หน้าบ่ตุ้ย หน้าบ่บี้บ่เบือน ยังมาอวดหลวงอยู่ อันนี้มันจั่งโคตร คือตุ๊เจ้ามีหน้าตี้เอามาสอนนะ บ่ได้เอามาเตสน์หื้อฟัง โยมต้องไปสอนตั๋วเก่า ท่านสาธุชนตังหลาย หลักของพุทธเจ้าเปิ้นว่า บ่มีเทพองค์ใด บ่มีพระเจ้าองค์ใดตี้จะมาสอนหื้อคนนี้หลวกได้ ฉลาดได้ จะเป๋นปัญญาชนกี่ปริญญามาสอนหื้อท่าน ท่านอย่าไปเจื้อ คนตี้เฮาจะฉลาดได้หลวกได้อยู่ตี้ตั๋วเฮาเอง สอนตั๋วเฮาเอง อันนี้คือตั๋วพระเจ้า นี่คือตั๋วเทพ ตั๋วเฮาเองเนี่ย บ่มีเตวดาต๋นใดมาสอนหื้อคนหลวก เปิ้นอู้เฮาฟัง เฮาก็เอามาจ๋ำ แล้วก็มาสอนตั๋วเก่า แล้วก็มาปรับปรุงตั๋วเก่า อันนี้มันถึงจะเกิดขึ้น อันนี้หลักของพระพุทธเจ้าตี้แท้จริง มีสุภาษิตเมืองเหนือเฮาบทนึ่งว่า คนใหญ่แล้วบ่ต้องใผสอน จิ้งหรีดแมงจอนใผสอนมันเต้น มันจะเต้นต๋ามธรรมชาติของมัน แล้วใผเกยหันพ่อง ค่ำมานั่งนี่ แล้วใผเกยหันพ่อง ค่ำมาแม่เอาลูกมาสอนตั๋วตั๋ว ตั๋วตั๋ว สอนเต้นอย่างอี้นะแม่เนอะ อี้ เดี๋ยวไก่สับไปหัวตึงแม่ตึงลูก มันเต้นคนเดียวมัน แล้วมีแถมกำนึ่งเป๋นสุภาษิตคนโบราณว่า คนถ้าจะหลวก หลวกมาเพราะอ้อมปอก